아이고 참 이거 뭔 내용입니까 도대체. 메모리가 확 꺼져버렸습니다. 그냥. 알겠습니다. 자, 유형 2번으로 갑니다. 자, 다음이 로그가 정이 되도록 하는 모든 정수 x의 값의 합을 구하시면 있습니다. 뭐라고? 로그 x 빼기 1, 그 다음에 여기 뭐라고 좀 돼 있어? 마이너스 x의 제곱 플러스 6x 빼기 5. 자, 내 말 잘 들으세요. 밑이 뭐니? 그러니까 x-1이 양수가 되고 x-1이 1이 돼서는 안 되고 진수가 뭐니? 마이너스 x의 제곱 플러스 6x 빼기 5. 이게 양수가 돼야 된다. 1번, 2번, 3번이 다 동시에 성립해야 된다 이 말의 뜻이에요. 따라서 x는 1보다는 더 크고 x는 2가 돼서는 안 되고 이런 뜻이에요. 그 다음에 얘가 양수가 되라라고 했으니까 뭐 해주는데 작은 건 똑같이 마이너스 1 곱하면 되죠? 그럼 뭐가 돼요? x제곱 마이너스 6x 더하기 5가 0보다 작으시오. 1, 5 그림이 아래로 볼로 는 0이 되게 하는 값 이렇게 되는데 0보다 작으라 했으니까 여기에서부터 여기까지. 그러니까 x는 뭐한다? 1보다 크고 5보다 작다 이런 소리예요. 지금 뭘 구하라랬니? 정수를 구하라랬니? 자, 모든 정수 x의 값은 합. 그러니까 2도 안 되고. 그러니까 답은 뭐가 돼? 3, 4가 안 되겠지. 무슨 말 하는지 이해됐습니까? 자, 164번 문제 빨리 한번 해보세요. 164번. 알겠으면 165번 한번 해보세요. 이건 뭐 계산 문제라서 제가 할 내용이 없네요. 이걸 이분이 어떻게 할지 모르겠어요. 아니 그게 양수가 되라니까 무슨 인수분해를 뭐하러 해. 양수가 항상 되라고. 그러니까 이 참수가 항상 0보다 크게 되기 위해서는 무슨 거를 가져야 돼? 두 개씩. 어떤 소리야 얘가. 아니 이 참수가 항상 0보다 이렇게 돼 있으라고 0보다 크게 되기 위해서는. 그래 그걸 따지면 되지. 한 개씩 하는 건가요? 당연하지. 그게 0보다 크다라고 했으니까 항상 이렇게 돼 있어야지. 거의 일대병을 벌써 아직까지 헤매고 있으면 어떻게 합니까?
그 밑에 거예요. 허근이는 0보다 작으시오. 루트 하는 값이 음수가 나야 허근이잖아. 허수의 근이라고. 허수의 근. 허근이라는 말의 뜻이. 루트 하는 값이 0보다 작아야 된다. 틀렸어요. 몇 번이 틀렸다고요? 64번. 자, 모든 실수 x에 대해서 로그 얼마가 돼 있어요? x 빼기 x의 제곱 더하기 얼마 돼? ax 더하기 얼마? 2a가 정이 되라. 밑은 양수가 되고 1이 돼서는 안 된다고. x 빼기 2는 A 마이너스 미치 A 마이너스 a 2인가요? 여기가 a 2라고요? 예. 그러니까 a-2가 이렇게 돼야 된다. 그 다음에 a-2는 1이 돼서는 안 된다. 2보다 크고 a는 3이 돼서는 안 된다. 또 동시에 얘가 양수가 돼야 된다니까. 그러면 x의 제곱 더하기 얼마? ax 더하기 2a가 양수가 된다. x의 종합배기수가 양수니까 아래로 볼록이잖아. 2차 함수라고. 그게 언제나 0보다 x축보다 크라고. 그러니까 그림이 이렇게 돼 있으면 되죠. 무슨 근을 가져라? 허근을 가져라. 그러니까 b의 제곱. 허근이라는 말의 뜻은 루트하는 값이 음수가 되라 이 말이야. 루트하는 값이 b의 제곱 마이너스 4ac가 루트하는 값이란 말이야. b의 제곱 마이너스 4ac, 8a가 음수가 되라. 그러니까 a는 0보다 크고 8보다 작잖아요. 그러면 당연히 뭐가 되겠어요? 뭐 여기 정수를 구하랬으면 뭘 구하랬어요? 저기서 어떻게 A가 0보다 크고 8보다 아니 이게 a에 관한 2차식이니까 여기가 0이 되고 여기가 8이 될 거 아니에요. 0이 되게 하는 값은. 이게 부등식이든 뭐든 문제 푸는 거는 방정식하고 다 똑같다니까요. 근데 이것이 0보다 작은 좀 바로 여기잖아요. 여기. 그러니까 0에서부터 8, 0보다 크고 8보다 작은 거죠. 그러니까 당연히 정수를 걸었으면 A는 1이 되고 2 안 되고 3 안 되고 2보다 크다 그랬으니까 2보다 크다라고 했으니까 뭐 2 안 되고 3 안 되고 4, 5, 6, 7 이렇게 되는 거죠. 자, 165번 다음 주 옳지 않는 것을 구하래요. 아니 이건 본인이 구하셔야지 뭐 이런 것까지 언제 일일이 다 해줘요. 자, 2번 한번 해볼까요? 2번 165번에 2번 문제 한번 해볼까요? 로그 얼마 대 2에 32분의 1 곱하기 로그 얼마 대 2분의 1에 뭐가 돼? 16분의 1 이것은 마이너스 20인가? 이거 좀 묻고 있어요. 예.
자, 일단은 뭐가 되냐니까 밑을 똑같게 좀 만들어 주는 게 중요하긴 할 건데, 중요한 것은 이것은 뭐라고 표현할 수 있냐면 로그 2에 32분의 1은 뭐가 되니? 2에 마이너스 5승. 이 뭐한다? 2에 마이너스 5승 곱하기, 이건 곱하기야 곱하기. 얘는 뭐가 돼? 로그 얼마 돼? 2에 마이너스 1승, 2에 마이너스 4승 이렇게 돼요. 그러니까 마이너스 1번에 마이너스 4 앞으로 나오면 여기는 4가 되잖아요. 4. 예. 그 다음에 얘는 뭐가 돼? 마이너스 5 로그 얼마? 2에 2 곱하기 4에 로그 2에 2 로그 2에 2는 1이고 얘도 1이야. 아, 마이너스 20 이거 맞네. 아, 암산에서 딱 틀리게 보이길래 딱 했더니 미쳐버리겠네요. 자, 그 밑에 거 한번 해볼까요? 6에 36, 11, 25. 자, 4번 문제 한번 해볼까요? 로그, 이거 루트 5인가요? 예. 그냥 5인가요? 루트 5인가요? 그냥 5예요? 예. 그럼 맞을 것 같은데 5면. 자, 5에 뭐가 돼? 밑이 똑같고 플러스로 연결되어 있으면 뭐한다? 진수끼리 곱하기 하라. 자, 36 마이너스 뭐가 돼? 11 이렇게 되겠지. 예. 그러니까 25, 25는 5의 제곱, 답은 2가 되네. 아, 뭐야 도대체. 자, 5번 한번 해볼까요? 3번이에요. 답은 3번이야? 에이씨, 3번으로 합니다. 아, 참. 밑이 똑같이 뭐야? 3이야, 3? 예. 로가 얼마? 3의 3분의 4 더하기 3은 일단 내비로 둬. 3 로가 얼마가 돼? 3의 자, 이것은 원래는 뭐가 되니? 12에 마이너스 3분의 1승이야. 예. 뭐라고? 뭐라고요? 12의 마이너스. 그렇지. 12에 마이너스 3분의 1승이라고. 예. 왜 그렇지? 분의 1이니까 일단 마이너스가 돼야 되고. 예. 세제곱근 10이니까 뭐가 된다고? 3분의 1승이라고. 그러니까 12에 원래는 뭐가 되겠어? 3분의 1승, 분의 1 이렇게 되니까 마이너스 3분의 1승 이렇게 되겠지. 그러니까 얘가 앞으로 나올 수 있다. 루트에 안 씌워. 아니, 세제곱근이라는 말이 무슨 말이야? 얘가 12에 3분의 1승이라니까? 공부 좀 하세요. 미쳐버리겠습니다. 그러니까 얘가 앞으로 나가니까 마이너스 이런 거 된다. 마이너스 이렇게. 여기까지 이해돼요? 예. 그러면 얘는 어떻게 돼? 대답해봐야 돼. 어떻게 돼? 로그 3에 뭐가 돼? 12분의 3분의 4 이렇게 되지. 예. 그러니까 여기가 3이 되고 여기가 4가 되지. 예. 이해돼요? 예. 진짜 맞아. 틀려. 맞아. 뭐 이렇게 헤매. 그러니까 여기는 뭐가 되겠어? 여기가 3이 되겠지. 예. 그럼 9분의 1은 뭐가 되니? 3의 제곱 마이너스. 4의 마이너스. 그렇지. 그러니까 뭐가 돼? 로그 얼마? 3의 마이너스 2. 예. 그러니까 얘는 3의 제곱분의 1. 어이 3의 제곱분의 1 이거 아니라고. 예. 헷갈리면 안 됩니다. 그러니까 답은 뭐가 돼? 마이너스 2 이렇게 돼요. 제가 한마디 이야기해 드릴까요? 여러분은 지금 본인이 엄청 지금 수학을 못한다고 생각하죠. 아니 꼭 그렇지도 않아요. 나는 솔직히 말하면 지금 생각해보면 지금 여러분이 이해하는 것보다 훨씬 더 늦은 속도로 이해했던 것 같아요. 그런데 좀 내가 좀 도끼가 좀 있어서 수학을 잘했던 것 같아요. 정석을 막 5번, 7번 막 문제를 푸니까 계속 같은 그 정석책을 옛날 우리 때는 정석을 다 봤는데요. 정석을 5번, 7번을 문제로 풀어버리고 이러다 보니까 수학을 조금씩 잘하게 됐던 것 같아요. 학원 강사 생활을 하면서는 정석을 몇 번을 풀었냐? 한 20번 풀었을걸요? 그러니까 몇 페이지 어떤 문제 나오면 이게 다 이해를 해요. 그건 너무 많이 이제 가르치다 보니까 알게 됐죠. 지금 이제 얘들이 정석을 안 보기 때문에 내가 정석을 안 하지만은
그러니까 여러분이 생각했을 때 수학이 막 하루아침에 뭐가 막 팍팍 막 이루어지고 막 공력이 세지고 뭐 영양을 묻으면 막 몸이 강철이 돼서 막 에너지가 나오고 그거 무리돼서 나오는 이야기고 그거 하려면 어때야 돼요? 자기 몸을 그런 명약을 먹어도 자기 몸이 견딜 수 있을 만큼 튼튼해야 삼삼을 먹으면 무슨 효과가 있는 것이지. 먹었는데 자기 몸이 견디지 못하면 어때요? 자기 몸이 파괴가 되는 거지 되려. 결국은 뭐냐? 근본이 있어야 돼요. 근본이 없잖아요. 근데 수학을 공부할 때 여러분 머리 좋은 게 이게 근본이 있는 게 아니에요. 뭐예요? 이 도끼 깡다구가 있어야 수학은 잘하게 돼 있어요. 근본적으로 이래요. 근본적으로 수학은 되게 지루한 학문입니다. 지루해요. 그래서 뭐가 필요해? 인내가 필요해. 그 지루함을 견딜 수 있는 자기 절제, 자기 마음의 절제가 필요하다고. 그래서 이 절제라는 단어는요, 옛날에 성인들 이야기를 들어보세요. 저기 플라톤의 사주도 뭡니까? 지혜, 용기, 절제, 정의. 우리 이 세상이 아무리 변해도 이 네 가지 이 말은 변하지 않아요. 그래서 여기서 이제 조금씩 붙인 거죠. 이제 여기에다 사랑을 붙이면 예수가 되고, 자비를 붙이면 석가가 되고, 아무튼 그런 거예요. 저기 프랑스의 혁명의 대전제는 뭐였습니까? 헌신, 평등 이런 거잖아요. 그러니까 사실은 옛날하고 지금하고 인간의 어떤 이 진리가 크게 막 바뀌었다 이런 건 없어요, 솔직히. 아리스토텔레스, 플라톤이 어떤 때 사람입니까? 기원전 사람들 아닙니까? 기원전 사람들. 3000년 전 사람들 아닙니까? 그래도 이 인간의 근본적인 생각은 거의 비슷비슷하다고. 그때에 비해서 엄청난 도덕적이거나 엄청난 어떤 삶의 이론을 알고 있거나 그렇지 않는다고요. 그래서 여러분한테 계속 이야기하잖아요. 이거에 대해서 한번 생각을 해보세요. 저의 어떤 나를 움직이는 세계의 단어는 이겁니다. 그래서 내가 항상 내 가슴에 써져 있잖아요. 지혜, 용기, 절제. 내가 먼저 선점을 했어. 그래서 어떤가? 딴 사람들이 그걸 못 쓰는 거야. 함부로. 왜 그렇습니까? 여러분 나를 모방한 꼴이 되잖아요. 그래서 제가 먼저 선점을 한 거죠. 위대하다 젊은아이. 그렇지? 저는 그렇게 생각합니다. 뭘 많이 알면 좋은 게 여러 가지가 있어요. 내가 선점을 하면 돼요. 선점을. 옛날에 저기 비트코인 처음 나왔을 때 뭐 하면 돼요? 그걸 먼저 한 사람은 떼부자 됐을 거 아닙니까? 나중에 떼어들어가지고 비트코인 잡고 이런 사람들 지금 다 무너졌죠? 비트코인 가격이 지금 얼마나 떨어졌는데요? 어쩌다 그렇습니다. 그러니까 이 세상을 잘 생각을 해보시라는 거예요. 잘 살 수 있는 기회는 얼마든지 있을 수 있습니다. 근데 이제 그런 기회가 점차 줄어들죠. 왜 그렇습니까? AI가 보편화되기 때문에 그래요. 갈수록 줄어들 겁니다. 빨리 선점하는 게 좋아요. 자, 어쩌면 오늘은 여기까지 할 거고요. 다음 시간 내일 몇 시에 오냐? 내일 학교 갑니까? 안 갑니까? 가요. 갑니까? 몇 시에 끝납니까? 5시. 예, 5시에 내일 뵙도록 하겠습니다. 오늘은 여기까지 할게요. 오늘 배웠던 거 복습을 해 오셔야 됩니다. 네. 뭘 해야 된다고? 복습. 로그 이거 계산 이걸 할 줄 알아야 이게 뒤쪽으로 진도를 나가는데 내가 진도를 빡빡 나갈 수가 있어요. 여러분 이게 복습을 안 해오잖아요. 그럼 계속 같은 이야기 또 해야 돼요. 이건 계속하면 지겨워져요. 그렇잖아요. 어떤 말을 할 때 같은 말을 계속 반복을 하잖아요. 그럼 지겨워집니다. 그 잔소리로 들리기 시작해요. 그러면 안 됩니다. 공부를 해오셔야 돼요. 무슨 말인지 알겠죠? 그렇죠? 자, 오늘은 여기까지입니다. 어디서